우리 바다 하늘이 듣고 있으면 절로 미소짓게 되는 전라도 사투리를 살펴보는 시간입니다. 거시기 머시기 사투리 퀴즈 도전자 오늘 각오를 들어볼게요. 아 제가 잘할 수 있었지. 쪼까 걱정되네요. 아따 걱정 붙들어 매드라고. 그럼 퀴즈 바로 나갑니다. 뭔 묵을 것이 있다고 이렇게 뽀짝거리인데? 이 예문에서 뽀짝거리다는 어떤 의미일까요? 뽀짝거리다. 북적거리다 아닐까요? 틀렸습니다. 뽀짝거리다는 가까이하다 달라붙다의 전라도 방언인데요. 어째 이렇게 뽀짝거리인데는 왜 이리 달라붙느냐라는 뜻입니다. 자꾸 치근덕거리거나 귀찮게 하는 사람한테 어찌 이리 뽀짝거리인데 이렇게 할 수 있겠네요. 그라제. 계속 귀찮게 한다면 이렇게 말해야겠죠? 고만 뽀짝거래라. 도전자도 따라해볼까요? 고만 뽀짝거래라. 우리 바다 하늘이 고만 뽀짝거래라. 고만 뽀짝거래라. 고만 뽀짝거래라. 고만 뽀짝거래라. 감사합니다.